이웃의 비밀소음, 피해자가 있는 날만 들리는 불가사의한 소음의 이유. 안녕하세요, 여러분. 오늘은 너무나 독특하고 우스꽝스러운 주제를 다뤄볼게요. 바로 이웃들이 피해자가 집에 있을 때만 특정한 소음을 내는 이유에 대한 이야기입니다. 사실 이는 단순한 소음의 문제가 아니라 이웃들의 집착과 그로 인해 발생하는 기괴한 상황을 보여주는 희극적인 사건이죠. 소음. 불러도 소용없는 당신의 이웃. 첫 번째로 소개할 이웃은 A씨. 그는 매일 저녁 7시마다 유독 큰 소음을 내는 것으로 유명합니다. 그 이유는 간단하죠. 바로 피해자가 집에 있는 시간에 맞춰 소음의 타이밍을 조절하기 때문입니다. 마치 우리 관계는 특별해 라는 메시지를 전달하고 싶어하는 듯하죠. 이런 모습 마치 사랑에 빠진 연인이 바람소리로 사랑을 표현하는 모습과 같습니다. 하지만 A씨는 피해자가 애초에 자신에게 관심조차 없다는 것. 그럼에도 불구하고 그의 소음은 피아노처럼 계속 차고차기 그리움을 달래려는 듯한 중얼거림인 거죠. 이웃들의 집착 코믹하면서도 기이한 행동들. 그리고 B씨도 있습니다. 이분은 매일 피해자가 TV를 틀면 필사적으로 욕설을 외치며 방송의 내용에 대응하죠. 무슨 얘기를 들으시든 간에 나는 당신 곁에 있어요. 라는 듯이 말이죠. 누군가 마음을 담아 소통하듯 B씨는 자기만의 방식으로 피해자와의 끈끈한 관계를 구축하려는 것 같습니다. 허나 피해자는 단 한 번도 그를 바라보지도 않았습니다. 이들 가해자들은 서로 동조하면서 마치 연인을 그리워하기라도 하듯 함께 웃고 떠들며 구조화된 자신들의 행동을 연출하죠. 이 얼마나 우스꽝스럽고도 기괴한 상황인가요? 이 시스템의 진짜 모습은? 이런 조작에 감춰진 시스템은 진짜로 신기해요. 결국 피해자가 없으면 가해자들은 존재할 이유를 잃는다는 사실. 마치 그들은 피해자의 에너지를 끌어모으려고 하는데 이는 곧 자신의 존재 의의를 주변에 의존하고 있다는 것을 의미해요. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.